자, 아카이아 올빗인가? 전 사실은 이거 별로 큰 관심이 없던 그라인더였는데, 이번에 보고 나서, 이거 되게 연구용 혹은 교육용으로 되게 좋겠다라는 생각을 했습니다. 혹시 구입을 염두에 두시는 분들이 계실 것 같아서 제가 여쭤본 정보에 의하면 지금 나와 있는 그라인더는 요거는 미국 한정으로 이클립스라는 모델로 선출시된 제품으로 알고 있어요. 요게 지금도 전 세계 버전으로 만들기 위해서 조금씩 계속 개선이 되고 있다라는 이야기를 좀 들었고요. 일단 영상을 한번 보여드리면서 제가 추가적인 설명을 하겠습니다. Made by Akaya. This is a single dose stepless adjustment grinder. Yeah. So each rotation is 750 microns. So you have like 100 ticks per rotation, and it's 0.75 millimeter per rotation. Oh yes. Yeah. So it has a flat burr, 64 millimeter, Master 33M. Master Yeah, 64. Master 64, and the model is 33M model. Yeah, and we will have it compatible with the SSP multipurpose or the CAS version 2. Yes, in the maybe next month or early next year. Yeah, I got so it. you can use this as a single dosing grinder by itself. And we have this like very nice magnetic pads. So you can, you know, put this in, sits there. Yeah, and there's a knocker here to clean the coffee desk after grinding. So we have three presets saved. You can press and hold to change the presets. Yeah, and tap once to start grinding. And tap again to stop. And you can also connect this to the orbit. 네. And then you can see the real-time RPM and the grind time and the RPM graph. A real-time, I think. Yes, yes. 네. Great. Yes. And if I want to change the RPM, I can change the RPM profiling here. Yeah. Okay. 패드가 안 좋아서 yeah. 아, 괜찮습니다. 네, 요건 yeah. It's very 이제 RPM에 대한 기록을 하는 거군요. 네. 저 이거 되게 재밌을 것 같아요. 그리고 매뉴얼 모드로 하시면은요. 네. 아, 화장실 간다 왜? 이제 그라인딩 하면서 바꿀 수 있어요? RPM은? 네. 지금 여기 밑에 그래프를 봐주시겠어요? 네네. 지금 RPM을 낮추면은 이게 그래프가 내려가고 네네. RPM을 높이면 그래프가 이제 올라가고 아~ 이게 매뉴얼 모드예요. 이거 되게 굉장히 재밌는 기능인데? 네. And there's the auto purge function. So it spins the motor backward and forward. 역방향을 가지고 이제 안에 있는 잔해물들을 떨어뜨리는 거예요. And also, you can use this. Wait, let me put this first. So you can also connect to the lunar to do grind by weight. 신형 루나. 네, 신형 루나만 네. 가능해요. So orange light shows it's like being connected. Yeah, so 페어링 중이라서. 네. 네. Orbit, yeah, connected. And now, manual mode. 네. And you also can connect at the same time. So I can change the RPM setting here, but I could also use the scale to change the RPM too. 왼쪽에 보이시는 게 RPM이고요. 여기에 있는 게 원두 중량. 네. 그래서 피버튼을 꼭 누르고 있으면은 네, 0.1 단위로 네네. 중량 조절이 가능하고요. 그리고 이제 좀 몇 초가 흐르면은 왼쪽으로 RPM 속도 조절이 50 단위로 변경 가능해요. 미니멈 600부터 맥시멈 1500 RPM까지 네네. 조절 가능해요. Wait a second, it will save the setting. 네. Yeah, so everything is synced here, 네. changed too. 혹시 그러면 그라인딩 RPM을 조절, 그러니까 할 수 있는 그라인딩 프로파일이 적용이 될수 있는 거예요? 그러니까 예를 들어서 이 그라인딩을 할 때 초반에는 RPM 스피드를 빨리 가져가다가 네. 후반에는 자동으로 떨어지게끔 자동 세팅이 가능한지 아직까지 그거는 네. Change the RPM? 네. Yes. 매뉴얼은 RPM? 되는데 매뉴얼 아까 하긴 했는데 Automatic. Amy is. Oh,
아직은 이게 So we can set the profile here? Yes. So the RPM profiling is available in the single dosing mode. So you can enable RPM profiling. Oh, wow. So for example, I want to have this, yeah. Yeah, okay. So you can change like two phase RPM. 되네. 됐나봐요. 왜냐면은 이 경쟁 모델에서 이거를 논문으로 발표한 게 있어요. 그라인딩 할 때 초반에 RPM 속도랑 뒤에 RPM 속도를 바꿔서 이제 커피 굵기의 이제 분포를 바꾸는 게 어떤 식으로 도움이 되는지를 연구한 결과가 있어서 그래서 얘가 이런 게 되면은 굉장히 재밌을 것 같아요. 네, 이제 괜찮습니다. 저 이거 충분히 다 이해했기 때문에. I have hard time doing this. Subin help me. Hard, hard. Yes. 이거는 되게 테스트용으로 쓰면 되겠죠. 네, 이게 그리고 홈 유저나 스몰 카페용으로 나와서 이제 네네. 용량이 이렇게 좀 컴팩트하게 나왔고 최대 40g까지는 아직 I think we need to get a new iPad, you know. That's not your fault. Yeah. But I mean, it's possible to do like two-phase RPM profiling. Oh, okay, yeah. I did successfully for this one. Let's try. Oh my god. Yeah. I try very hard to Yeah, so after with a very low RPM and train to the high RPM. Yes. Yeah. And it's like real time, so you see it goes up. 제가 이거 보여드리고 싶은 게 실제로 여러분들이 상업용 그라인더든 가정용 그라인더든 RPM은 최대 RPM이에요. 그러니까 그라인더가 이 갈리는 속도에 대해서 그 출력을 못 내거든요, 일반적인 그라인더는. 그러니까 이런 것들 지금 RPM을 지금 체크를 하는 애들이 들어있기 때문에 이게 실제로 그라인더에 대한 이해를 많이 해줄 수 있는 거라고 보시면 됩니다. 네. 네, 역시 이제 영상 속에 제가 설명을 하니까 실제 제가 설명을 덜 해도 돼서 자 지금 올빗 같은 경우는 저는 이 기능이 있는지 몰랐어요. 무슨 말이냐면 RPM 프로파일링이 되는 그라인더였던 거예요. 그래서 보셨죠 방금 특정 구간의 무게를 갖고 초반에 몇 그램은 왜냐면 얘는 아카야 저울이 당연히 연동이 되는 같은 회사 제품이니까 초반에 10g은 몇 RPM으로 후반에는 몇 RPM으로 이렇게 바꿔가면서 세팅이 되는 거예요. 자 이게 아까 전에 제가 논문 이야기를 살짝 드렸는데 한국에서는 이런 이야기를 어디에서도 해준 사람은 없습니다. 저밖에 없고 전 세계적으로도 잘 몰라요. 저도 오늘 안 그래도 논문도 한참 검색을 해보았는데 테스트 논문으로 냈던 것 중에 하나가 이 RPM을 바꾸는 방식도 있고요. 초반부하고 후반부하고 그라인딩을 좀 다르게 가져갑니다. 그러면 입자가 초반에는 예를 들어서 입자 분포 되게 조밀한 그러니까 되게 균일하게 만들었다가 후반부는 되게 굵게 만들거나 하는 형태로 레이어드 도징을 해요. 아랫부분 왜냐면은 그라인딩을 실제로 포터필터에 바로 받게 될 때는 순차적으로 쌓이게 되잖아요. 그러니까 바닥에는 굵은 입자를 깔고 쉽게 말하면 상단에는 가는 입자를 깔 수도 있는 거예요. RPM을 조절하면서 실제로 논문 그다음에 특허를 낸 게 있어요. 제가 이제 패트리온을 통해서도 설명을 꽤 오래전에 드렸는데 얘도 그런 형태로 초반부 RPM과 후반부 RPM을 바꿔가지고 그라인딩 프로파일을 한 컵 안에서도 다르게 가져갈 수 있는 그런 기능이 있다고 보시면 됩니다. 아까 제가 방금 설명을 해드렸던 그 경우는 이 에스프레소 추출에 대한 논문이었지만 지금 얘 같은 경우는 브레잉을 할 때도 굉장히 내가 균일한 입자를 갖고 있는 벌을 사용을 하는데 얘를 RPM을 조절하면 균일하지 않은 형태로 봐도 만들 수 있어요. 초반부는 되게 균일하게 갔다가 후반부는 다른 입자 분포로 가져가게 되면 총 입자는 균일하지 않은 형태로 나타나겠죠. 너무 균일해가지고 컴플렉시티가 떨어진다라고 하면 오히려 RPM에서 변화를 줘가지고 그 부분을 보상할 수 있는 형태로도 적용이 된다, 할 수 있다라는 부분입니다. 제가 봤을 때는 지금 여기 사용되는 거는 메저사의 날이 들어갔다라고 이제 플랫버 날이 들어갔거든요. 그거 갖고도 충분히 재미있는 RPM 조절을 통해서 결과를 낼 수도 있을 것 같고 뭐 SSP버가 들어가도 비슷한 방식으로 굉장히 다양한 이 베리에이션을 만들어낼 수 있을 거라고 생각을 합니다. 근데 제가 여기서 연구용으로 좋겠다라고 말씀드렸던 거는 그 부분이 아니었고 이 부분이에요. 지금 화면을 보시면 세팅 RPM하고 조금씩 달라요. 1150 RPM으로 지금 세팅이 된 상태인데 그라인더의 원두가
굉장히 단단한 약배전 이런 쪽에 빈이 들어가면 밀도가 높고 그러면 RPM이 떨어집니다. 일반적인 그라인더가 1200rpm 짜리다 라고 하면 그런 RPM의 그라인더에서는 모터 출력은 고정이 되어 있기 때문에 걔를 가려고 하면 RPM이 떨어져요. 영상 속에서도 제가 잠깐 설명을 했는데 여러분이 보시는 일반적인 그라인더에 RPM은 부하가 없는 그러니까 원두가 없는 상태에서 공회전할 때 RPM을 표시를 합니다. 그러니까 최대값이에요. 거기에 실제로 빈이 들어가면 가변 RPM이 되는 겁니다. 원두가 어떤 조직을 갖고 있는지 배전도가 어떤지 볶음도가 어떤지에 따라서 조직 단단한 정도 부하가 다르기 때문에 그 RPM의 표시는 실제로 그라인딩 될 때 달라지게 돼 있어요. 그래서 얘가 그런 걸 보여주고 있잖아요. 근데 얘는 주어진 RPM을 유지하려고 PID 제어가 되기 때문에 떨어져도 다시 올립니다, 자기가. 그래서 어느 정도는 이 진폭이 있지만 그 영역을 유지하려고 노력을 하는 거예요. 자, 이런 그라인더는 빈에 따른 RPM이나 분쇄 특징을 보여주기에 꽤 재미있는 그라인더다. 시연을 하면서 그런 생각을 갖게 됐어요. 그래서 월드와이드 버전이 나오게 되면 제가 한번 리뷰를 진행을 좀 심도 있게 해볼까 합니다.